노래 한 곡 어이 거기 누구 있으면 노래 한 곡만 틀어줘라 뭐 갈댄 가더라도 노래 한 곡 정도는 괜찮잖아? 영웅이한테 축하한다고 전해줘라 렉스턴을 다 타고 출세했네? 뭐하냐 노래 한 틀고 자연스럽게 스톤아 임영웅 노래 틀어줘 노래를 재생할게요 나를 믿고 가 날과 깜진 세상이지만 나를 믿고 가 oh oh 어때 노래 좋지? 그 노래 듣기 딱 좋은 날씨